꼴통 성공학 꼴통 성공학 참깨꽃 눈이 부수게 하얀 눈은 작은 손틀을 바르르 떨고 작은 종을 흔들며 고개를 떨구는구나 고개를 들으려 장맛비에 꽃 다 떠내려간다 너 떨어진 자리에는 여접시 고소한 참깨가 들어았는구나 절구에 소금 넣고 쿵덕쿵덕쿵덕쿵 깨소금 볶으세 너도 나도 결혼한 년 못된 어른도 꽃이 곱고 참에서 참깨냐 조유다 깨서 참깨냐 늙은 엄마는 막내딸 하숲이 걱정하며 희망과 그리움으로 마음도 타고 바꾸랑도 탄다 한지, 솜, 마사, 삼등으로 심지를 만들어 호롱불 밝히면 세상이 너울너울 춤을 추고 나를 태운 그 흐름으로 유행목목도 만들어 문인의 소재를 장식하는 내 친구 문방사우가 탄생했지 천일야와 알리바바와 40인의 도적에서 오픈 세서미 열려라 참깨를 외치면 무엇이든 열리는 마력이 있지 멋지고 행복한 성공한 나의 인생 열려라 참깨 끝! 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 끝!